Hello. Hello. Hello, আসসালামু আলাইকুম। জি, ওয়ালাইকুম আসসালাম। আঁই অনরে একটু হতা বলতে, আঁই যাছে ক্যাম্পত্তু গরি দে স্যার, ক্যাম্পত্তু। ক্যাম্প, হন ক্যাম্পত্তুন? ক্যাম্প 3। হ্যাঁ? Camp 3, camp 3। হন ক্যাম্প 3 হইদ্দে, কিয়র ক্যাম্প 3? আঁরে বুঝাই হন না। আমি রোহিঙ্গা কুতুপালং ক্যাম্প 3-ত্তু কল দিয়ে দে। ও, ইয়ান হ, তো কি দেয়া? কিল্লাই কল দিয়েন দে? আমি কল দি দে, যাছে অনর নম্বর যাছে, এডে আমি ইউটিউবর মাঝে ফাই তো, রোহিঙ্গা হদুন যাছে বোয়ালখালীত্তু ধরা গিয়ে দে। হ্যাঁ। তে রোহিঙ্গা মানে, উনাকে মানে হন মাঝে আছে, হনত আছে, অনর মানে নম্বর এখানে অনরে কল দি চাই দি যাবা। তো এইগুন আগদি বোয়ালখালী আইস্যে কেনে আগে হ? বোয়ালখালীত্তু আইস্যে দে স্যার, এডে মানে এডে হষ্ট দে ইয়ান লই এডে মেসাল, ইয়ানত্তু মানে দুঃখ হষ্ট মানে এডে কাজকর্ম গরিবল্লা গিয়ে দে এরিয়া দুঃখ হষ্ট অইয়ে। দুঃখ হষ্ট কাজকর্ম গরিবল্লাই আইস্যে দে এডে? জি, জি। ও, তো ইতারা তো এহন নাই। ইতারা তো পুলিশে লই গিয়ে গই, ইনতা আদালতত গিয়ে গই, কারাগারত গিয়ে গই মনে হয়। জি। অনরা ইনর বাইর কিল্লাই অইতো দন দে? ভাই, ইনতে দি স্যার, এডে, জি, জি। ইন এডে ভিতর তাইন না, বাইর কিল্লাই অইতো দন দে? এডে তাইত ফারে, মানে এডে ধরো, এডে কাজকর্ম লই, এডে মাথা দুঃখ হষ্ট ফরিয়ে হাইলে ন ফারে, এডে শরীর ফাত দিন লিখে বাজে নিয়া। ইয়ালে দাওয়া ওষুধ গরা ফরে, হানা ফিনালে বেশি হষ্ট মাঝে, মানে দাওয়া ওষুধ গরা ফরে, আর আছে কেঁচা তরকারিল্লাই, টিয়া পয়সাল্লাই কিছু বেশি বড় সমস্যা, শুধু চইল আর দে ডাইল তেল দিয়ে বাদে মানুষ চলিত ফারে, অনরা পরিবার চলন তো। তো আচ্ছা। পরিবারর মাঝে হইলে সমস্যা তো অনরা বেগ্গিন বুঝন। তে এডে কেউ অনুদান টনুদান ন দে? না, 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 না। এহন কি অনুদান বন্ধ না? জি, জি। আচ্ছা। ইয়ান লই সমস্যা, নইলে হষ্ট গরিবল্লাই কিয়াত্তু মনে হয় তো না, স্যার। আচ্ছা, আচ্ছা। তো এডে কি অনর আত্মীয় স্বজন আছে নাকি ধইর্গে দে এডে? জি, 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 আমার আফন ভাইফুত দুয়া আছে, আফন ভাইফুত। ও, ভাইফুতর নাম কি? উগ্গুয়ার নাম ইয়াসিন, আর উগ্গুয়ার নাম এনায়েত হোসেন। উগ্গুয়ার নাম ইয়াসিন, আর উগ্গুয়ার নাম এনায়েত হোসেন, না? জি। আচ্ছা, অনর নাম কি? আঁর নাম আব্দুর রহিম। অনর বাফর নাম? কামাল হোসেন। কামাল হোসেন। জি। ও, তা এহন ইতারে তো আদালতত ফাটাই দিয়ে, কারাগারত ফাটাই দিয়ে, বুইজ্জন না? জি। এহন ইয়ান তো আদালতর এখতিয়ার, আদালতে, মানে, আদালত কর্তৃপক্ষ ফিরিবো। জি। ইয়ান তো ইতারা হইত ফারিবো, ইয়ান তো আঁরা তো জাস্ট হবর ফাই, সংবাদ, নিউজ গইজ্জি, এদ্দুর, বুইজ্জন না? জি, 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 অনরা সাংবাদিকর মাঝে অনরা লম্বর ফাই তো। হ্যাঁ। এহন ইউটিউবর মাঝে যিন মানে যাছে, টিভি লাইলে যাছে, যিন আঁরা মোবাইলর মাঝে ফাই, এডে অনরা লম্বর দুয়া আছে এডে। তো অনরা হাইন্না ফারন বুলি হর, অনরা স্মার্টফোন কেনে ব্যবহার গরন? জি? অনরাত্তে ভাত নাই, চইল নাই, তরহারি নাই, অনরা দুঃখে দান্দায় আছন বুলি হর। জি। অনরা স্মার্টফোন ব্যবহার গরি ইউটিউব কেনে চন? না, ইউটিউব না, ইবা এরকম ন যে, ইবা স্মার্ট কার্ড কইলে ধরো, ইবা ফারার মাঝে বেগ্গুনত্তুন আছে দে ন, বা হনো একজনত্তুন আছে। আচ্ছা। তে হনো একজনত্তুন আছে দে, ইয়া আঁরাত্তে মানে হি ইয়ে গরা আছে, মোসাজ গরি মানে আঁরাত্তে উগ্গুয়া এরম লম্বর আছে, মানে ইতাত্তে আঁরার আত্মীয় স্বজন মানে হবর গান চাই হরে হিবারে ঘরর মাঝে ডাকাই আনি বাদে হিবার হতা ধরি বাদে অনরে কল দি চাই দে। ও আচ্ছা, আচ্ছা। তো অনরা কি, অনরা ওই যে অনরা এডে যাইবাগর হনো পরিকল্পনা নাই? পরিকল্পনা গিয়া নাই? পরিকল্পনা দে সরকারর মধ্যে না মানে হনক্কান লাইন বাস গইল্লে তো আঁরা দেখা যাবে আসে, আঁরা গার ফুরে হনো যাই ন ফাইজ্জুম। আচ্ছা, আচ্ছা। এহন অনে যিয়ানল্লা ফোন গইজ্জন, ইতারারে তো আসলে কারাগারত ফাটাই দি আদালতত সোপর্দ গইজ্জে। জি। ইয়ান অইলো দে আদালতর এখতিয়ার। ইয়ান আঁরাত্তে কিছু গরিবার না, আঁরা শুধু নিউজ গইজ্জি দে এদ্দুর। আঁরার হাছে আর হনো তথ্য নাই, বুইজ্জন না? জি, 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 জি। আঁরার হাছে আর হনো তথ্য নাই, আঁরাত্তে শুধু আছিল দে মানে ধইজ্জি, ইয়ান নিউজ গইজ্জি দে, বুইজ্জন না? বাদ বাকিগিন আদালতে যিয়ান গরে ইয়ান, বুইজ্জন না? জি, জি, আঁরা অনরার, আঁরা কিছু বুঝি ন ফারি তো স্যার। হ্যাঁ। তো এহন আঁরা লড়ি চড়ি ন ফারি, হনো কিছু বুঝি ন ফারি, অনরা মানে আবদার গরি, দয়া গরি কল মারি চাই দে স্যার, মানে আঁরা একটা রামত গরি মানে তারার একটা হনো এক্কান মানে হবর বার্তা লই দিয়া হবে, আঁরা আশা গরি। না, বুঝছি, ঠিক আছে, তো এহন ইয়ান যেহেতু আদালতত গেইগু, জি। ইয়ান আঁরা তো সাংবাদিক, বুইজ্জন, আঁরার হাছে শুধু নিউজসান প্রকাশ গরন, আঁরা প্রকাশ গইজ্জি দে অনরা দেইক্কন দে, ঠিক আছে না? জি, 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 জি। আঁরা চ্যানেলর মধ্যে প্রকাশ গইজ্জি, এ হারনে অনরা দেইক্কন। জি, জি। হ্যাঁ, এদ্দুর আঁরার হাজও এদ্দুর, অনরা যেদ্দুর দেইক্কন, জি, জি। আঁরার হাম দে এদ্দুর, আঁরার হাম দে মাইনষরে দেহন, প্রচার গরন। এর বারে আর হনো কিছু আঁরা ন জানি। জি, জি, জি। মানে তারা তো হানা ফিনা ফান নে, ন ফান নে। হানা ফিনা ন ফাইবো কি, এডে কি বইসে রাইবো না? জি, জি। হানা ফিনা এডে নিয়ম অনুযায়ী যিয়ান গরন ফরে ইয়ান গরিবো। জি, জি। হ্যাঁ, যেডে আছে, এডে নিয়ম অনুযায়ী যিয়ান গরন ফরে ইয়ান গরিবো, অসুবিধা নাই। জি। সরকার এতদিন অনরে হানা দিয়ে দে নি? জি, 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 জি। ওই তো দিবো, এডেও দিবো, অসুবিধা নাই। তো গিয়া অহন চিন্তা অইয়ে যে মানে অনরা মানে বুঝিত ফাইজ্জো দে হের ভিতরে মানে তারার হাতা হুচুরি মা শাস্তি হদ্দুর অইবো, এক্কান নিয়ম কারণ অনরা বুঝি ফারিবা, ইয়ান অইলে অনত্তু তদন্ত গরি চাইতে যে, ইয়ান। ইন আসলে, না, বুঝছি, ইয়ান আসলে আঁরা ন জাইন্নুম, বুঝছন না? জি। কারণ ইন আইন আদালতর বিষয়। জি, জি। বিচার বিশ্লেষণ বিবেচনা গরি। জি। হ্যাঁ, ইতারারে যিয়ান, কি যিয়ান যা গরন ফরে ইয়ান আদালতর এখতিয়ার। আদালতে বিশ্লেষণ গরি যিয়ান গরন ফরে ইয়ান গরিবো। এই সম্পর্কে আঁরার হনো ধারণা নাই। আঁরার হাম দে শুধু নিউজটান প্রকাশ গরন। এদ্দুর। আর হনো ধারণা নাই আঁরাত্তে। এনে যে, এনে হনো লাইন বাছ গরি দে বা ধরো অনরা আছো আর ন থাকিলে উকিল ধরিয়রে হনো এক্কান লাইন বাছ গরি যে সুরাই ফারিবার এক্কান নিয়ম হারন এক্কান অনত্তু ইয়ান এক্কান আলোচনা লই বলে অনত্তু মানে দয়া গরি কল গরি দে মানে এক্কান বুদ্ধি লই দিলাই। বুঝছি, এহন ইয়ান যেহেতু জাতীয় ইস্যু তো। জি। রোহিঙ্গা অনরার ইস্যু অইলে দে, রোহিঙ্গা ইস্যু অইলে দে জাতীয় উগ্গো ইস্যু, বুঝছন না? জি, জি। তো জেনারেল অইলে হনো উগ্গো আইনি পরামর্শ দেয়া যায়, কিন্তু জাতীয় ইস্যু লইয়েরে, যেহেতু জাতীয় রোহিঙ্গা ইস্যু উগ্গো জাতীয় ইস্যু, ইবা লইয়েরে মানে হনো কিছু জ্ঞান নাই। ইবা লইয়েরে কি গরে ন গরে, ইবা লই হনো পরামর্শ মানে হনো মোট হতা অইলো যে এই সম্পর্কে হনো অভিজ্ঞতা নাই, জাতীয় ইস্যু লইয়েরে এই সম্পর্কে হনো অভিজ্ঞতা নাই, বুঝছন না? জি, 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 জি। এই সম্পর্কে আঁর হনো অভিজ্ঞতা নাই, তবে ইতারারে, অনরার এগুনরে, মানে হষ্ট অইলেও কিছু গরিবার নাই, বাইরে অইতে ন যন নানি বেটার, বুঝছন না? জি, জি। হ্যাঁ, অনরা চারিমিক্কে ছড়িয়ে ছিড়িয়ে আছন, ইয়ানর দ্বারা আসলে বাংলাদেশর কি, আঁরার বাংলাদেশরও ক্ষতি অর। জি, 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 জি। বুঝছন না? এই বাংলাদেশর মানে ভাবমূর্তিও আস্তে আস্তে নষ্ট অই যারগই, ন বুঝন? অনরা যে মানে বিভিন্ন জাগাত বিভিন্ন কার্যকলাপ, মানে শুধু হাইত্তার হাইন ন ফারার দে বাইরর ইয়ান ন, বিভিন্ন কার্যকলাপ অনা যার। জি, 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 জি। অনরা হষ্ট অইলে এডে ভিতর থাহন, এডে ভিতর থাহিয়েরে সরকারি নির্দেশ পালন গরন। সরকারে যিয়ান যে সমত নির্দেশ দে, জি, জি। এই সমত ইয়ান সাদরে গ্রহণ গরি এইভাবে চলিবার চেষ্টা গরিবেন। জি, বুঝছন না? আর বাংলাদেশ সরকার অনরাল্লাই তো খুব বউত কি সহানুভূতি দেহাই, ন দেহাই, দেহাই না ন দেহাই? দেহাই, দেহাই স্যার, দেহাই, দেহাই। না? দিয়ে, দিয়ে স্যার। হ্যাঁ, তো আরো গরিবো এবং দেহাইবো, ঠিক আছে না? তবে অনরা এই ধরনর এই কার্যকলাপ ইন গরিলে তো কেন অইবো? জি, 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 জি। সমস্যা অই যার, ন বুঝন? জি, জি, জি। অনরা ধৈর্য ধরি থাহন, বাংলাদেশ সরকার অনরার কি, অনরার চাইবো, অসুবিধা নাই, টেনশন ন গইজ্জন। হ্যাঁ, আর যিয়ান সরকারে যিয়ান সিদ্ধান্ত লয়, ইয়ানর মধ্যে অটল থাইবেন দের, এইভাবে পালন গরিবেন, বুঝছন না? জি, জি। হ্যাঁ, আর এডে অরাজকতা সৃষ্টি ন গরিবেন। জি, জি। অনৈতিক হনো হাজ ন গরিবেন, বুঝছন না? জি, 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 জি। হ্যাঁ, এডে উনা যার দে, যিবাই হতদিন আগে উন্নি দি, জি। যারা অনরারে চইল ফাত দের বা সহযোগিতা গরের, এর ভিতরে অনরা মারি ফেলিয়ন। হ্যাঁ, জি, জি। বিভিন্ন নিউজ টিউজ প্রকাশ অইয়ে। যারা অনরারে হাইতো দে, ইতারারে যদি অনরা মারি ফেলন দে, জি, জি। তো অনরারে ভবিষ্যৎ অনরারে চাইবো হনে? যে অনরা এক্কান বুঝিবার চেষ্টা গরিবা দে, ওয়ান যে ধরো দেশর মাঝে লুকাই বেগ্গুন হনো এক্কুরকম ন, হারাপও আছে, ভালোও আছে, গমও আছে। না, বুঝছি, তারপরও এক্কান আকলর এক্কান বিষয় আছে তো। জি, জি, জি। আকলর এক্কান বিষয় আছে, কিরে মানুষ শুনছে আঁরারে হাবাই ফেলাই দের, আঁরা কিল্লা অরাজকতা, ইতারার লই কিল্লা অরাজকতা সৃষ্টি গরি। জি, ঠিক আছে তো, স্যার। দরহার তো নাই। জি, জি, জি। জানে বাঁচি আইস্যন দে, বাংলাদেশ সরকারর সহানুভূতি দেহাই দে, ইয়ানও বউত কিছু। জি, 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 জি। হ্যাঁ, ইয়ান তো ভবিষ্যতে এইভাবে চলিবেন। আর এই সম্পর্কে আসলে হনো ধারণা নাই, মানে আদালতর হনো পরামর্শ, মানে হনো কিছু এই সম্পর্কে আসলে আঁরার তো হনো ধারণা নাই, বুঝছন না? জি, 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 জি। সাংবাদিক মানুষ, সংবাদকর্মী হিসেবে আঁরা নিউজটান, সংবাদটান প্রকাশ গরি, এদ্দুর, এর বাইরে আর কিছু নাই আঁরার তো। জি, জি। স্যার, এক্কান অনুরোধ গরি দে অনরে, মানে ইতারারে থানা নিয়ে দিয়া হরিয়ার থানা, স্যার? বোয়ালখালী থানা, বোয়ালখালী থানা। বোয়ালখালী থানা আছে, আর এক্কান ট্রান্সফার গইজ্জে দে, মানে থানা ইয়ানর নাম ভুলি গিয়ে স্যার। আর এক্কান হরে ট্রান্সফার গইজ্জে, ইয়ান আঁরার তো জানা নাই, আঁরা বোয়ালখালী থানাত্তুন নিউজ প্রকাশ গইজ্জি। আচ্ছা, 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 আচ্ছা। বুঝছন না? জি, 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 জি। এদ্দুর। আচ্ছা, আসসালামু আলাইকুম। ওকে, ওয়ালাইকুম আসসালাম।